Hari ini. Aduh, ha. Lenyit. Hari yang kau tunggu bertambah 1 tahun usiamu, bahagialah kamu yang ku beri. 恁靚个天時啊，各位。噴下佢辣椒來，好了。Berakhir sudah dari sebuah perjalanan dan juga perjuangan yang begitu melelahkan. Jadi，像禮拜日，自家等个人也無進來呀，啊，正來做事。這喊到麼个話，menghargai dan menghormati sesama umat aja ada. 啊，自家人莫忒分歧視个話哈，啊，自家愛menghargai人咯。這趟車佢出嚟，乜好了啊樣啊。兜手轉去，等佢出。你食食這水啊？這水啦，你山肚你剁下斷樣啦，你就用剁樣長啦，你用頭鵝鵝樣啦，你食這水啦，這水會涼个，會冷个，摎雪橇肚个水樣个啦。該雪橇肚个水啦，你食落去啦，佢都袂打滑了，你食落去啦。佢涼涼了了，涼到心肝頭去啊，恁涼个水，這喊麼个Bajaga。𠊎摘摘摘木瓜个啦。毋知人，厥个心，厥个心情是幾個留戀。佢無相，佢也無照鏡。哎呀！哎喲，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 哎喲。看到老闆就變錢錢。你莫恁生氣啊！這樣个代誌啊！冤枉哦，種樣个東西啊！佢把洗刀，洗刀危險啊！佢無想，佢也無照鏡，看到老闆就變錢錢。Jadi用砂紙描下佢，描下筆，噴幾粒油就好啊。Saya punya truk, kenapa belum kelar sudah 1 tahun? 毋係1 tahun, 1000 tahun𠊎都無煩你啊！先莫改先。你無想，你也無照鏡。看到老闆就變錢錢。你做得暗好酒哦。𠊎啦，𠊎有本事啊。哎，啊，別掉。來，來，哎。醉死了。𠊎食幾多酒啊？歕酒啊，變个𠊎燒成个飯平平个，來打死面打手个，搞到有淚。啊。先打死面，打了死面，拍輪慢慢樣來放个歕打死。呀，有無？大金，大金號。對出來，𠊎無買當，無買限當个，比咧用現在冷生買个啦。惜你。哎，想啊，恁樣个啦。Dek, dek oi. Dek. Oh, mandi kah? Udah mandi kah? Mau makan tebu kah? Hah? Mau makan tebu ndak? Oh. 你無，你食恁甜个東西都係𠊎毋食个哦，恁係啦喏。該糖恁濃，你該糖恁濃，用這隻做个，都係𠊎都會食該糖啊，都係這佢毋會徛啊。𠊎無恁長个時間都已經出國，𠊎會做事了哇。Jadi kan你上頭來講到無講到尾吧，lalu kan𠊎吧會做事，jadi這下人家念經吧念手哦，𠊎會做事啦。係用七日以上个live啊，𠊎都曉分你上。該𠊎一做事，𠊎無時間好陪你發啊。該𠊎一做事，𠊎無時間好陪你發，你免當𠊎無恁無hargai你樣形了。你無驚無爽到，𠊎立日立夜个人啊！𠊎還生日都有上下立啊，除了𠊎死都無變咯。別人驚𠊎無信，你看𠊎無信，野手人啊！你𠊎無信，這何必啦？你知買車頭啊？何必往擺老車頭、緬馬車頭啊？這啊，16代个啊，16代緬馬車頭啊，正曉本事學拉到樣形啊！Selamat siang. Hari ini Tatung menggunakan tebu kah? Ayo ah, okay. Ya, ali chon, chon di lo. Dek, ni mau makan tebu ah? Oh, ndak. 哦，毋係啦，𠊎毋會食。𠊎細貨毋會使食啊。係往擺自家還細細，該隻長茶分自家來斬啊。長又一目樣个啦，就斬下到啊。个妹，還口手斬妹。這細貨，該隻袂使拿拍忒啦，拿拍忒，𠊎本細鬼一儕儕徛等。我細貨仔，細貨仔，分佢徛等，你拿轉个屋下去徛，等佢咬。這細貨佢毋會食。你做茶水有較曉，用个中秋个中意啊。在這屋下有中秋用个啦，做个茶水啊。啊，強个。這隻水食涼。阿叔咬咧。Manusia paling jorok. 送有外人咯，送。啊。有蟲个啦。袂發蟲个炸哦。看來。甲蟲食个啦。甲蟲个食佢啊。湯圓來。唉。啊。欸。還係這个炸會不中了啦。你無騙你吧？你炸會不中了啦。𠊎看到佢恁geram樣呢，𠊎咬面手个。Nah。恁geram樣呢dah。無用咧，炸蟲啊！該香菇蟲啊，這都還食得咧哈。無咧，炸蟲。Tapi咧炸蟲kan毋係垃圾个東西咯。你kan毋怕死个東西。食飽飽啊！你个本身啊有甜味哇？較甜就較無，這个alami个甜。你看𠊎，你看𠊎剁隻車頭啊！變了了，被剁啊，剁啊出來了，變了了。莫用笑。啊，仰形笑𠊎啊？佢毋會驚激到𠊎半滴啊，仰笑𠊎啊？會恁假嘛仰笑𠊎啊？佢會恁假嘛仰笑𠊎啊？該毋係使啦，佢會恁假仰笑𠊎啊？啊？你毋係使啦，佢仰笑𠊎啊？𠊎做到，做个東西無燒人啊，差點就厲害，食酒，食醉，睡目，睡目又行又做事，冤枉哦！啊！這𠊎落幾粒油，𠊎噴幾粒油。𠊎噴了幾粒油，倒轉去就好了。係麼个？係麼个？我噴下幾粒油欸。好囉。係麼个？麼个？仰般啊？哈？有無？哦，若隔離打講吧，佢講啊了，佢有賣賣哦，米pangsit啊，賣什麼？麵啊，醃麵啊，醃麵啊。佢賣醃麵，醃麵分𠊎食啊。佢不太好了，佢去念經哈。念經𠊎敢無去念經。Jadi係講到係，恁樣了都係醃麵嘛。講到係佢就賣到醃麵樣啊。這咩咧飯呢？醃麵。飯呢？哦，你，阿里的，mang di阿里的啦。Dia asal phone lah. Ini Rangga, Rangga tuh sakit, dia tak mau makan-makan dia tuh, kubelikan dia nasi, padahal belum makan. 佢買下了啊，佢食了了嘛哈。 Pak, ada, nah, Pak, ada spesial buat Mami. 你毋會食啊？ Kita tak makan. Iya, Mami, ya. 啥，自家做一隻男子人啊，樣啊？ Eh, kau jangan lihat. Apanya? 自家个飯破了。恁有觀想，觀想自家。佢也為著買東西，細貨了，佢買到齊齊夠夠啊。講過自家出，一出門啊，吂講過吧，曉買分佢啥食，你相信無啊？這話發呆个講个，𠊎講這發呆哦。自家一出門會退有鐳个，个了了啦。自家無想到講買分佢啥食啊，就。特別佢也出門嘛，啥路會買，有想自家，恁擔心無自家樣啊啦，買分自家食樣啊。你想係啊？番婆人个思想較好啊，你bandingkan男子人啊。係你惜佢，係你惜佢啦，佢又過惜你哇，買頭那毛會笑入手个哈。有分跳那，跳那筋了。這無拉拉醃麵。係仰肚屎飢飢，愛食食得啦，樣啊。係仰愛食都食得，係仰毋愛食也係做得。像山口洋个醃麵絲，你打開噴香啊！食麵个話，食麵啊，Susanti Tan姐姐。Betul kali, saya juga gitu. Eh, wah. 𠊎講个fakta。 Nah, kado Epa buat Mami nasi. Nasi apa tuh, Dek? Nasi campur kecap, campur garam sedikit, campur sosis. 你蘿蔔咩啊？你搣个毛毛食啊？ 兩個。 蘿蔔咩精啊你啊？哎呀，mau. Kasih cabai ke Miminya. Oh, udah kasih cabai. Dek mau kah? Enggak sih. Enggak mau. Soalnya Mami sakit GERD, tak boleh makan cabai. Oh. Saya cuman kasih kecap. Oh. Tapi makan ya. Iya. Cicip dikit lah. Mantap. Nasi goreng Epa. Ini namanya nasi goreng. Tapi tidak digoreng. Nanti kalau Mami udah waktunya makan, go. Ambil air minum kasih Papi ya. Ya. Ngam ngam 浸水啊。喲，這係當sampah哩啊。𠊎這擺就該樣个，有幾拍相，愛垃圾个，愛落啊。 Nah, senggagang. Kayak nasi goreng asli kan? Kasih mereka lihat nih. Nih, ada sosisnya. Ah, kan? Lupa. Dia angkat lah kayak gini, ya, bertingkah. Nasi gorengnya. Buang. Kayak nasi goreng asli, tapi tidak ada telurnya, ya. Kau tidak tahu masak. Sosisnya gak usah banyak-banyak. Biar Mami diet. Kancat. Gila banget. Nanti Epa diamkan Mami, kan surprise utamanya. 你報名來食落去，𠊎就真真做事了。蠻辣哦。糟糕啊！老人食了麵个烏蠅飛來啊！ 𠊎老婆就恁惜𠊎啦。該日下就骨頭，佢就買東西來食咯。𠊎愛變到摎佢倈樣个咯。細貨三隻啊。佢買嘛，買四包啊。佢買飯買四包，佢買麵買四包樣个。佢買雪嘛，又个買四包。毋識佢係个倈，你係个大倈又个恁大倈啊。佢kawan，佢kawan又个係佢啊。佢老公又个係佢啊。佢倈又个係佢啊。做麼个恁多人惜𠊎？做麼个𠊎無買分人惜啊？恁多人惜𠊎啦，做麼个𠊎無買分人惜？講𠊎怕毋得人惜了樣。因為𠊎痛啊痛啊，會打爆人个頭那樣啊。講𠊎痛啊痛啊，會拆人个屋了樣啊。Jadi在這裡毋得人惜啊。在毋得人惜啊，這樣啊。毋會分人惜了樣啊。因為痛啊痛，一滴滴就打爆人个頭那樣啊。痛啊痛啊，一滴滴就拆人个屋了樣。啊，若無見到自家做事哦。若無見好了，自家做事哦。𠊎係sendiri个人哇。你講，該个人家个教女樣啦，𠊎盡尊重人家个教女。毋怕佢佛堂，毋怕佢神堂，毋怕佢回教堂。𠊎盡尊重佢，𠊎知佢對人話恁好樣啊。𠊎知佢个對人恁好啊，𠊎又尊重佢啊，𠊎知佢對人恁好啊。佢menyampaikan一個doa dia kepada Tuhan啊，樣。麼个教女𠊎盡尊重佢。回教个乜盡尊重佢。拜伯公个人乜盡尊重佢。上佛堂个人乜盡尊重佢。巴拉桑啊，𠊎一個啦，𠊎無用香去拜，𠊎還用手去拜个。拜觀音菩薩哦，拜觀音菩薩恁好啊，拜神又恁好，麼个都好。係人無拜麼个都難呀，無用拜該拜了，禮拜拜一拜二都禮拜都還難啊，係人無啊。係人好啊，擺幾多都好樣啊，擺麼都好樣啊。係人無，apalagi做司機，麼个都難个啊。Apalagi無鐳，還過難个啊。年乜過了啊！年過了，自從來，乜年頭做下去了，jadi 2025年話，恁多个新cerita樣啦。自從落2026年，千萬千萬條路啊，千萬千萬踏出个腳步啊，你從26年了，一步步踏入去了呀。乜事情過忒，乜毋努力了呀，毋想佢了。也毋使檢到來刺激，也毋使檢到來激心，也毋使有檢到來痛心呀。Rangga, kau udah makan kah? Udah. Udah mandi kah? Udah. 細貨會佮佢講下話了啊，會問下佢啊。細貨了juga會尊重佢了啊，莫喊佢尊重自家，自家會尊重佢。Kan, dek kan? Ya, dek. Oi. 該細貨啊，愛立佢了，落隻朋友家樣去。你無努，若个細貨了，喊佢來驚你个樣去啦。你基本感覺个爸講，恁樣立，恁樣立出來了，都salah啊。因為佢kan dititipkan aja, dititipkan. Selain dari若，selain dari佢做到若个倈，做到若个細貨，你爸愛看待佢，愛有話好佮佢講，愛有話好佮佢發，樣啊。你無搣到，像往擺，往擺人kan立細貨kan，佢立隻細貨啊，佢放喊个細貨驚佢啊，樣个啦。佢會食飯飯來講啦，會食飯飯來講啦。那，你會做下意思啦，你會參講下意思啦，樣个啦。意思講，老人吂食飯，細貨吂好食，樣啊，啥，該細貨裝啊，都偷偷拿去參講下肚意思啦。那，樣个立出來話，恁salah吧，恁多salah，往擺老人立細貨啦。人都係佢吧，tetap都愛食个樣啦。該你吂都係佢吧，老人吂食吧，細人無食啊，吂好裝个飯个，吂好裝个飯，愛老人裝啊，共下食樣。該佢都叫到天光啊，轉該細貨會餓死，手都哪下，係無哪下？往擺人立个哪樣去立細貨，叫老人吂食吧，細貨吂好食，哎，每个細貨偷偷啊，都係佢哦，佢哦定下來啊。佢偷偷裝啊，都拿去參講下肚意思啦。佢都佢偷偷拿到佢裝啊，都个飯，佢拿去做下意思。佢食一盤飯，佢爸會罵佢都樣。燒燒烤烤樣，老人吂食，你先食到樣。你想係恁salah無樣呢？Menurut若pendapat樣。你尋愛搣買啦，毋係尋愛分人食啊樣。你尋愛搣買東西樣啦，毋係分佢兜儕食啊樣。你仰愛搣買啦？恁多，恁多salah salah。所以你阿爸𠊎改革，改革好來𠊎變化手个一隻生痛。像往擺个人家講个，往擺老人恁會騙人咯。恁會騙人呢。了麼个話恁會騙人？但係講擺係講騙人樣个騙人呢，dari udah turun temurun樣啊。無擺老人都會騙人哦。有些人無時間用个詐頭个，你識得詐妹啊，識了樣會水个。麼个个詐妹都毋會悿，較悿个啦，佢識較悿个，佢个師傅只識較妹，這會泅水咯。啊，仰講話个啊？還過往擺自家還細，自家毋知樣，自家弄到係樣啊。吂知你啊，自家翻想過轉來，吂知往擺老人都會騙人啊。無識該親哦，無識該樣个哦，無識該觀了哈。吂知該恁好食東西樣个啦。細人無識該觀佢講，這个話扮真个。無識該餓到了，這會用餓到到呢。啊，仰來騙个師傅呀？你是啊，哎喲，會仰係，莫擺老人啊。意思講𠊎往擺樣啊，往擺啦。Jadi kan樣个律法啊，無奈愛了，要求。入落去，賈龍包肚个聲个大海肚个。啊，仰做事情啊？這日恁鬧天時，恁好，恁靚个天時，恁靚天時自家在噴漆啊，𠊎噴啊，幾辣椒啊。恁多，biasa恁多老人會罵佢啊，不要殺佢啊。Nganga. Dulu masih kecil, semua orang itu, oh,係啊。細啊，佢恁樣來騙个師傅啊？你弄个？Kan termasuk juga，喊到一個壞事了啊。Kan termasuk juga一個壞事啊。Dua orang tua gitu。咩叫來个kampung个叫。佢分佢騎啊。你嘛个人都細人嘛啊。佢來隻雞腳分佢啊。該師傅都牙齒都無麼有啊，正生到一兩粒牙齒啊。佢分佢騎到暗啊，該隻雞腳啊。到下轉，該一大木馬，該分佢燒焦。啊，仰般來做事情嘛，你係啊。冤枉哦。講起往擺𠊎細細，𠊎係老polisi樣啊，kawan。講起往擺𠊎細細啦，𠊎老个polisi樣啊。Biasa mungkin自家多數人識做過樣个事情啦吼。會razia，自家阿爸个褲袋咯。你識啦？你識razia，若爸若姆褲袋啊？意思可能有一兩百噸無樣啦。會razia咯啊！𠊎老polisi樣，往擺細細哦。再見樣个啊。𠊎細細去上个Intel樣啊，就上个八轉樣个呢，𠊎會razia，𠊎會razia古代个古代。該razia就有200噸，有三四百噸啊，有錢去把攏買糖粒。這間頭哪買哇？一隻5000盾啊？Tapi，啊，mencuri。Asal自家看到該褲个掉到樣呢，自家去抄啊。係抄到無？係抄到無？又掉轉去啊？係抄到有，抄到有樣啦。Kita叫polisi頭啊哈？這個細細polisi紙啊，可以巡查佢了啊。等陣驚無話，弄死等陣驚。該Aisyah，Aisyah撿𠊎褲袋鐳啊，自家話爭啲爭啲了啊，就無聽到，無聽到了啊。Ngomong baik哈。啊，仰做事情啊？這繼續。這兩星期開兩星期知無？你先分錢，分錢來。因為了，因為該你倒落了，係有恁多妹了，佢跌落去啊。啊，朋友啊，你開了了，你講你哋跟有恁多樣个垃圾啊，佢無來分錢啦。欸，佢恁多垃圾啊，哎呀，𠊎教你真呀。𠊎就調查佢哦，𠊎教你真，𠊎講，都恁老啊！該吂開个廣告乜先分錢咯，哈？佢恁多妹哦。佢就愛調查佢哦。哎喲，𠊎教你真哈。該都kuliah畢業啊。Bahkan sampai到kuliah啊哈。恁樣个事情佢想毋出啊。該副節目佢唱个，佢都愛講嘛，係樣啦。佢錢个無愛了。你啊，樣个死無鼻子，你搞定愛講麼啊？樣个死無鼻子，樣个你搞定愛講麼啊？樣个死無鼻子，樣个剁豆腐咧哇！這下就裡頭花羅鼻妹啊！佢聽𠊎耳歇歇，聽𠊎嘴吵吵，聽𠊎耳歇歇哇，嘴吵吵啊！呀，樣个花羅鼻妹，你兩班曉得？你兩班曉分明老人講麼个？老人講麼个你搞知啊？無鼻子妹當當。死無鼻子妹當當哦啊！無鼻子妹當當，徛春打先生。先生走無路，走上番叔叔。這佢超時了。該你兩班好像笑啊，哎呀！啊，仰般來笑𠊎啊？佢毋係笑有罪咯？佢啊，仰般來笑𠊎，佢笑毋係有罪咯咧？係啊，kawan啊。佢毋係笑有錯處咯咧。恁多人來喲。恁多人來拿佢拍到个走个路線呢，打下功夫个啥看。這人生趣，佢也來這樣啦，佢也來𠊎這儕樣啦，又共𠊎笑，又共𠊎笑，𠊎乜共佢笑，𠊎毋知佢笑麼个，佢乜毋知𠊎笑麼个，相隨笑。啊，仰來笑𠊎啊？冤枉哦！這個藥你無落落，100年就有走啊！莫講一日，莫講一日，100年都還有走啊！這佢臭死了。做啊，死咯！呀，搞完了。毋知有賺無賺啊？該衫褲成成臭。一輛車吂噴好。兜个衫褲講幾多車了啊，人講。該貨，該貨佢講啦，yang lama juga ya ngecatnya ya。你咪講，毋知頭毋知尾，人毋知位，毋知位壁角頭行來，lama juga ya ngecatnya。佢面度狗講狗講，仰拍啊落咯。佢面度个，你cat到仰狗講狗講，仰拍啊落咧，係都拍啊落時哈，恁遽哈。Gunting ada, ada, ada gunting ah. Ada ah. Sini, itu gunting baru, jangan hilang. Dah, jangan ke sini. Masuk ya, banyak debu cat ah. 每日尋剪刀啊，每日叫尋剪刀，摎做konveksi樣啊，摎做konveksi剪線頭樣啊。你試啊，每日啊。該人做konveksi都還無用个啊。Sudah selesai, guys, ya. 這幾粒油啊，先到這尾，這燜熟啊。會忒吂呀，kawan？會忒忒吂啊？走。等佢走，該暗兜轉去，打轉去該把，掃轉去，三米蘭兜，三米蘭兜，三米蘭兜都好啊哈。所以自家講，ketika manusia itu bekerja dengan jalan Tuhan, tentunya diberikan kemudahan ya. Jadi，這下自家會驚人笑無樣，驚人來取笑無樣。佢笑又較好，哎呀，笑毋笑乜好，哎呀，笑毋笑乜出，哎呀。你也無敢食仰个鹽，你愛敢擔仰个汗。自家，kalaupun殺atau慘，tetap自家愛做好分人，tetap自家都分佢berusaha untuk yang terbaik，恁樣啊，supaya人毋會kecewa。這个曉有隻kepuasan个喲。𠊎做人个測試，𠊎做落，𠊎自家無加樣个。所以𠊎賣出來講說啊，這𠊎就幾十隻。該講說係一隻係無便宜哦。啊，賣个大隻啊，也賣个貴貴。該幾粒油頭先个𠊎噴个恁強个，該又無加了。那agak kusam，你分來樣下去都垃圾，落會愛樣。像你賣个8萬5个、8萬噸个啦，你噴下落話，佢會轉濛。你比方燒糟了，佢會轉濛。像這好个東西，佢berkualitas話，兩半都贏恁多樣啦。買東西你莫貪佢便宜哇。你貪佢便宜，你都愛賺哇，賺過多哇。該吂講過哇，吂講過係賺過多哇。樣般講，像這8萬噸，百四千你都該爭係，爭6萬噸哈。6萬噸。Tetapi，一噴出來个hasil ada berulang-ulang嘛，又較強。過久後佢定个日頭啊，必爆。該壞个辣椒係樣，死啊佢。𠊎話食起哩，所以𠊎毋愛。佢久後了，這个日頭曬到了，佢用必辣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 ，摎个泥，摎个泥尾，不然日頭曬到，燥忒，用必辣必辣，用開路開路開路啊，佢幾辣椒啦。啊，該biasa應該用該六七八九、七八八九个。這自家沙瓦車橋欸，這乜个客家了啊，監佢走都鬥，sambilan鬥，鬥驚，又鬥鬥佢。Tancap ah? Hah? Ndak ngasil? Hah? Di mana?